নারী জাতি আঁই নবীর বেশি পিয়ারা। নবীরে হন নারী? হদ্দে যেই নারী ফাতিমাতু বিদআতুম মিন্নি, ফাতিমা আঁর হইলজার টুরা বেটি, আঁর শরীলর এক্কান অংশ। ও নবী, কিয়ল্লাই? হদ্দে আঁর ফাতিমা ইবা আবেদা, এবাদতকারিণী, ইবা সালেহা, ইবা নেককারিণী, ইবা তৈয়বা, ইবা পবিত্রওয়ালা, ইবা তাহেরা, পুত পবিত্রওয়ালা, ইবা আদেলা, ন্যায় পরায়ণকারিণী, ইবা সাবেরা, কঠিন মুসিবত সবরকারিণী, ইবা শাকেরা, হাইত ফারক আর ন ফারক, রবর শুকর আদায়কারিণী। বড় গরি হঅ। আর এক্কানা বড় গরি। এতাল্লাই নারী আঁর নবীর বেশি পিয়ারা। নারীর ভিতর উগ্গা নারীর নাম মা। কি হইলাম দে? আর এক্কানা হন, কি হইলাম দে? মা। আঁর নবীর দরবারত সাইয়্যিদুনা আব্দুল্লাহ ইবনে মাসউদ হত্তুন রেওয়ায়েত, সহিহ মুসলিমর হাদিস, সাআলতুন নাবিয়্যা, বেগ্গুনে ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আইয়ুল আমালি আহাব্বু ইলাল্লাহ। আঁর নবীর হাছে আঁই প্রশ্ন গইল্লাম, ও মদিনাওয়ালা রসুল, এই পৃথিবীর বুকুত যেতাক্কিন আমল আছে, নামাজ, রোজা, হজ, যাকাত, সদকা, যত প্রকার আমল আছে, আল্লাহ হন হন আমল্লান, হন হন আমলকারীরে বেশি ভালোবাসে? আঁর নবী হদ্দে, ক্বালা, 1 নম্বর, আসসালাতু আলা ওয়াকতিহা, আঁর উম্মতর ভিতর যারা ওয়াক্ত মতো নামাজ ফরে, যেই বুড়ো বাফ চার দোয়ানত ন বই, হনো মিক্কে আড্ডা ন দে, মসজিদত যাই বই থায়, মসজিদর এক কোণত বই বই নিজর আজিন অল দি মসজিদর টাইলসান মুছে, আবার বই বই জিকির গরে, নামাজর টাইম অইলে নামাজ ফরে, মুয়াজ্জিনর লই বন্ধুত্ব গরি, আজান ন শিখি আজান দে, যেই মানুষর লই মসজিদর লই সম্পর্ক, নবী হদ্দে, ওয়া রাজুলুন কলবুহু মুআল্লাকুন বিল মসজিদে, যারার লই মসজিদর লই সম্পর্ক। مل گئی ہے نبی کی غلامی مجھے، اب زمانے کی دولت نہیں چاہیے۔ دور کر دی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے۔ مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ ও ফুতাই, প্রত্যেকর মৃত্যুর গ্যারান্টি আছে। এই মাহফিলত বই যদি হনিক্যায় নবীরে সালাম দি, সুবহানাল্লাহ, আলহামদুলিল্লাহ ফরি ফরি যদি হনিক্যায় মারা যঅ, মেডির কবর ইবা জান্নাতর বাগান অইবো। বড় গরি হঅ। তো আঁর নবী শামসুদ্দোহা কোরআন এবং আহলে বাইত এরি গিয়ুন। আঁর নবীর আহলে বাইত হারা? আঁর নবী শামসুদ্দোহার আহলে বাইত হযরতে আলী মুর্তজা, যিবার মার নাম ফাতিমা বিনতে আসাদ, বড় গরি হন। আঁর নবীর বেটি হযরতে আলীর বিবি, ইবার নামও সাইয়্যেদা ফাতিমা বিনতে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বড় গরি হন। আঁর নবীর নাতি ইমামে হাসান, আঁর নবীর নাতি ইমামে হোসাইন, চাইরজনর মাথার উদ্দি আঁর নবী চাদর টানি আল্লাহর দরবার আত তুলি দি, আল্লাহুম্মা হাউলাই আহলু বাইতি, আল্লাহ, এই চাইরজন আঁই নবীর আহলে বাইত। বড় গরি হঅ। তো আঁর নবীর আহলে বাইত এই পৃথিবীর বুকুত কিয়ামত পর্যন্ত জিন্দা থাইবো দে, তার মেসাল কোরআনুল করিমত সূরাতুন নূরর ভিতর আল্লাহ দি দিয়ে। আল্লাহ হদ্দে, মাসালু নূরিহি কামিশকাত। ও নবী, অনর ইন্তিকাল শরীফ অনর ফরে ইসলামর আলো তথা ইসলামর ঝান্ডা, ইসলামর প্রচার প্রসার হনে গরিবো? অনে নবীর বেটা চারগরে তুলি ফেলায়, কিন্তু ঝান্ডা ইয়ান চলাইবাল্লাই আঁই আল্লাহ অনর উগ্গো চেরাগ দি, চেরাগ ইবার নাম ফাতিমা বিনতে রাসূল। আর এক্কানা বড় গরি। এ মুমিন, সরওয়ারে কায়নাত শামসুদ্দুহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর বেটি ফাতিমা বিনতে রাসূলরে আল্লাহ চেরাগ বানাই দি। মন লাগাই দন। শুরুতে আলোচনা মন দিলে শেষ পর্যন্ত বুঝিত ফারিবান। মনে গরো ইবার নাম চেরাগ। এই চেরাগ ইবা জ্বলাইবাল্লাই বুলি দুইয়ান জিনিস লাগে। এক্কানর নাম বতি, যিবারে চিটাইঙ্গে ভাষাত হঅ দে বতি, চেরাগ জ্বলাইবার বতি। আর এক্কান লাগে দে চেরাগ জ্বলাইবাল্লাই তেল। আল্লাহ হদ্দে নবীরে, মাসালু নূরিহি কামিশকাত। কিতাবর নাম লেহ, মৌসুআতে আহলে বাইতিন নবীল আতহার, আল্লামা সালামউদ্দিন মাহমুদ আত্তাসি 51 নম্বর পৃষ্ঠাত বড় সুন্দর ব্যাখ্যা গরের। ইবে চেরাগ নবীরে, অনরে চেরাগ দিতি অনর বেটি ফাতেমারে, এই চেরাগ জ্বলাইবাল্লাই এক্কান বতি দি, ফিহা মিসবাহ। ওই বতি অইলদে অনর নাতি ইমামে হাসান। আবার চেরাগ আর বতি আছে, তেল ন থাইলে এই বতি টিকতো ন, বতি স্থায়িত্ব লাভ গইত্তো ন। এই বতি এবং চেরাগরে স্থায়িত্ব গরিবাল্লাই আল মিসবাহু ফি জুজাজা। ও নবী, অনর উগ্গো এন নাতি দি, যেই নাতির নাম ইমামে হোসাইন, ইমামে হোসাইনর রক্তর বদৌলতে, ও মেহবুবে মুস্তফা, আঁই কিয়ামত পর্যন্ত এই চেরাগ ইবা জ্বলাই দি দি, এই চেরাগ ইবা জ্বলিবো দে, ইউরিদুনা লিয়ুতফিউ নূরাল্লাহি বিআফওয়াহিহিম ওয়াল্লাহু মুতিম্মু নূরিহি। নবীরে, ওই চেরাগ ইবারে দুশমনানে রসুল অল, 72 ফেরকা অল গালে ফুঁ দিয়েরে নিবাই দিতো চাইবো, কিন্তু নবীরে, ওই চেরাগ নিবান সম্ভব ন। কিয়া? যত বেশি ফুঁ দিবো, অত বেশি চেরাগ ইবা জ্বলিবো। আর এক্কানা বড় গরি। পেয়ারা হাজিরিন, মন লাগাই দন, এই চেরাগ ফাতেমা, আলী, হাসান আর হুসাইনর সমন্বয় কিয়ামত পর্যন্ত ওই চেরাগ জ্বলিবো, ইসলামর আবাদ অইবো। সালাতুন ইয়া মদিনা তোমায়, বড় গরি, ও মদিনা তোমায় কি করে ভুলবো তোমায় বলো না, বলো না। তোমার বুকে শুয়ে আছে যে জনা, যাকে সৃষ্টি আমার রব্বানা কিছুই সৃষ্টি করতো না। ও মদিনা তোমায়, তিনি আমার, জোরে, তিনি আমার, তিনি আমার, আমার প্রাণের প্রাণ, যাকে হারালে হারাবো আমি দুজাহান, যার নাম না নিলে ও মদিনা দোয়া কবুল হয় না, হয় না। তোমার বুকে শুয়ে যাকে সৃষ্টি আমার রব্বানা কিছুই সৃষ্টি করতো না। ও মদিনা তোমায়। সালাতুন ইয়া। পেয়ারা হাজিরিন, আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর এহলে বায়েত এই চারজন, মন লাগাই দঅ, এই পৃথিবীর বুকুত 20-অর ভিতর থা ফরিবো। চারগো ফাতেমা স্পেশাল, উগ্গো ফাতেমা আঁর নবীর দাদি, খাজা আব্দুল মুত্তালিবর বিবি, খাজা আব্দুল্লাহর আম্মা, ইবার নাম ফাতেমা। দ্বিতীয় নম্বর আঁর নবীর চাচি, খাজা আবু তালেবর বিবি, মাওলা আলী শেরে খোদার আম্মা, ইবার নাম ফাতিমা বিনতে আসাদ। 3 নম্বর আঁর নবীর বেটি, মাওলা আলী শেরে খোদার বিবি, হাসান হোসাইনর আম্মা, ইবার নাম ফাতিমা বিনতে রসুল। আঁর নবীর উগ্গো নূর আব্দুল্লাহ সামুয়ীর বেটি, আবু সালেহ মুসা জঙ্গি দুস্তুর বিবি, আঁর গাউসুল আজম জিলানির আম্মা, ইবার নাম উম্মুল খাইর ফাতেমা। এই চার ফাতেমা, চাইরোয়ার আদর্শ এক, চাইরো ফাতেমা আবেদা, চাইরো ফাতেমা সালেহা, চাইরো ফাতেমা তৈয়বা, চাইরো ফাতেমা তাহেরা, চাইরো ফাতেমা তৈয়বা, চাইরো ফাতেমা শাকেরা, চাইরো ফাতেমা আদেলা। চাইরোর ভিতর আল্লাহ এবং রসুলর আদর্শ তাহনে। এক ফাতিমার ফেডদি খাজা আব্দুল্লাহ শি, যিবার খোয়ালত, যিবার ফিডুত মদিনাওয়ালা নূর আমানত আছিল। আর উগ্গো ফাতেমার ফেডদি বেলায়তর সম্রাট, যিবারে নুরুন নবী আনা দারুল হিকমতি ওয়া আলিয়ুম বাবুহা, যিবারে আঁর নবী জ্ঞান বিজ্ঞানর ঘরর দরওয়াজা বানাইয়্যে, যিবার তারিফ আঁর নবী হর উম্মত, আনা মদিনাতুল ইলমি ওয়া আলিয়ুম বাবুহা। আঁই নবী এলমর শহর, ওই শহরর দরওয়াজা আঁর আলী, যিবা বেলায়তর সম্রাট মৌলা আলী শেরে খোদা রাদিয়াল্লাহু তাআলা আনহু, ইবার আম্মা, ইবার আম্মাজান, ইবার নাম ফাতিমা বিনতে আসাদ। ও মধ্যম গুয়া পঞ্চগড়র নারী অল, মা বইন অল, যারা সোয়ামিরে ঘরত বুয়াই রাইক্যো, দইয়ুস বানাই, তাবিজ দোয়া গরি, যে সমস্ত মাইয়াফোয়ালে জামাইরে ঘরত বোয়া লইক্কো, তোঁয়ারাও এক্কানা মন দি শোনো। এ পুরুষ, যিবা বউর হতাত উডো, তুঁইও এক্কানা শোনো, মন দি শুনিলে হয়তো এই মাহফিল ইয়ান তোঁয়ার জীবন পরিবর্তন গরিবাল্লাই রাস্তা খুলি দিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। বন্ধু, নবী সরওয়ারে কায়নাতর বেটি ফাতেমা বিনতে রসুল, ইবার ফেডদি সাইয়্যেদা শাবাবি আহলিল জান্নাহ, জান্নাত অলর যুবক অলর সর্দার ইমামে হাসান আইস্যন, ইমামে হোসেন আইস্যন, ইমামে মুহসেন আইস্যন, জয়নব বিনতে ফাতিমা আইস্যন। এ বন্ধুরে, 4 নম্বর ফাতিমার ফেডদি বেলায়েতর সম্রাট, অলিকুল সম্রাট, ইমামুল আউলিয়া আর গাউসুল আজম জিলানী আইস্যন। বড় গরি হঅ। আর এক্কানা বড় গরি। ফুছাইল্লো, ও ফাতেমা, আঁর নবীর দাদি, অনে কি হারনে এত দামি অইয়্যন? হদে আঁর সিনাত আঁর দি আঁর নুরুন নবীর এক্কান নূর আইস্যে দে, কিয়া আঁর বেটা আব্দুল্লাহ, ইবা নুরুন নবীর আব্বাজান খাজা আব্দুল্লাহ। এ খাজা আব্দুল্লাহরে যেই মা সেকমত লইয়্যে, মা ইবা দামি অই গিয়্যে কিয়া? আল্লাহ হদে, আনকুমুর রিজসা আহলাল বাইত ওয়া ইউতাহহিরাকুম তাতহীরা। ও মেহবুবে মুস্তফার পরিবার অল, আল্লাহর মনশা, আল্লাহর এরাদা, তোঁয়ারাত্তুন যাবতীয় রিজিস, ভুল আর ত্রুটি, গুনাহ আর খতা, যেতক্কিন আছে, বিয়াগ্গিন ধুই আর মুছিয়েরে পুত পবিত্র গরি দিবাল্লাই। সুবহান। আর এক্কানা বড় গরি। সালাতুন ইয়া। হষ্ট অর নি হনো? শেষ গরি দিয়ুম না? আরম্ভ তো ন গরি। আইজো আঁই ওয়াজর ভিতরে ন ঢুকি। কারণ আঁত্তু তো খোরাক লাগে, খোরাক ছাড়া কিছু ন অয়। এতল্লাই আরেকবার মন দিয়েরে ফরন, সালাতুন ইয়া। সালামি শেরে বাংগুল দের জানা বাশ, রসদ হরদম হাজার আজা গোলামশ। সালাতুন ইয়া। পেয়ারা হাজিরিন, আইয়ন মনোযোগ দন, এই চার ফাতেমা, 3 নম্বর ফাতেমা, ইবা মাওলা আলী শেরে খোদার আম্মা। কিতাবর নাম হাদাল হাবিবে মুহাম্মদ ইয়া মুহিব্ব। কিতাবর নাম মওসুআতে আহলে বাইতিন নবীল আতহার। এই কিতাবর ভিতর লেহের ফাতিমা বিনতে আসাদ আলীরে সেকমত লই, ফেডত লই, মনে মনে ভাবিল, আল্লায় আঁরে উগ্গা বাছা দিলি, আঁই আঁর বাছা লই আল্লাহর কাবার তাওয়াফ গইজ্জুম। বড় গরি হঅ। আর এক্কানা বড় গরি। আয় হায়, আঁর গাউসুল আজমর মা, ইবার নাম ফাতেমা, ইবা আঁর গাউসুল আজমরে ফেডত লই মনে মনে ভাইব্যে দে, আল্লাহ যদি আঁরে তৌফিক দে, আঁই এক খতম কুরআন তেলাওয়াত গরিগুম। মুমিনু, চাইর ফাতিমার ভিতরে আঁর গাউসুল আজমর মা, গাউসুল আজমরে ফেডত লই 18 ফারা এক হাওলা 15 ফারা আর এক হাওলা কোরআন তেলাওয়াত গইজ্জুন। আঁর মাওলা আলী শেরে খোদার মা আলীরে ফেডত লই আল্লাহর কাবা তাওয়াফ গইত্তো যাইবো, যেমন নিয়ত তেমন কাজ। কাবা তাওয়াফ গইত্তো যায়, কাবা শরীফর তাওয়াফ গরন অবস্থাত হঠাৎ গরি ইবাত্তুন প্রসব বেদনা শুরু অই, সন্তান প্রসব গরিবার যত আলামত বিয়াগ্গিন প্রকাশিত অই, উয়ারে উয়ারে রব্বে করিমর হাছে আরজি গরে, আল্লাহ, আঁই ফাতিমা বিনতে আসাদ খোলা মাঠত যদি সন্তান প্রসব গরি, দুনিয়ার মানুষ দেই ফেলাইবো, ইজ্জতত আঘাত অইবো। আল্লাহ, এই বেটা আঁর শেকমত থাইকতে অনেক খোয়াব দেইক্কি দে। আল্লাহ, এই বাচ্চাও সাধারণ বাচ্চা ন, ইবার উদ্দি আঘাত অইবো। আয় রব্বে করিম, হায়াতুন নবীর উসিলায় আল্লাহ ইজ্জত রক্ষা গরো। যেমন দোয়া তেমন মাওলা, আল্লাহ দোয়া কবুল গরি দি। যারা হজ গইত্তে গিয়ো, ওই কাবা শরীফর চতুর্পাশে হালা গিলাফ আছে, কিন্তু দুইয়ান কোনাত হালা গিলাফ ইয়ান নাই, ইয়ান মাঝখানদি হাডি ছিলা গরি দি, এক্কান হাজরে আসওয়াদ আর এক্কান রুকনে ইয়ামিনি। হাজরে আসওয়াদর ইন্দিও ওই গিলাফ আলাদা গরি দি, বডিয়ারে ছিলা দি, রুকনে ইয়ামিনি দিয়ারো হাডি ইন্দি ছিলা গরি দি, রুকনে ইয়ামিনত যদি যও, চোক্কুন খুলি মন দি চাইবা, দেইবা দে আল্লাহর কাবার দেওয়াল ইয়ান ফাডা। বড় গরি হঅ। আর এক্কানা বড় গরি। কাবার দেওয়াল ইয়ান ফাডা। পৃথিবীর সর্বশ্রেষ্ঠ বৈজ্ঞানিক অল যাই জোড়া লাগাইতো চাই, ইয়ান জোড়া লাইগতো ন অতদিন পর্যন্ত, যতদিন কিয়ামতর আগে আগে সাইয়্যিদুনা ইমাম মেহেদী আলাইহিস সালাম ন আইবো। ইমাম মেহেদী আলাইহিস সালামর হাতে এই কাবার জোড়া লাগিবো। এই কাবা ইয়ান ফাইট্টে দে ন, ইয়ান ফাতিমা বিনতে আসাদ আলীরে ফেডত লই যেই সমত কাবার রব্বে করিমর হাছে দোয়া চাই, আল্লাহ, আঁই ফাতিমার ইজ্জত রক্ষা গরো, রক্ষা গরো। আল্লাহ, কাবার দেওয়াল ফাড়ি আলাদা গরি ফাতিমা বিনতে আসাদরে কাবার ভিতর ঢুকিবার রাস্তা গরি দিয়ে দে। আর এক্কানা বড় গরি। কাবার ভিতর ঢুকি সন্তান প্রসব অই, হনিকে নাই। প্রশ্ন, সন্তান প্রসব অইলো, কাবা তো নাপাক অই ফাল্লার, ফাতিমা বিনতে আসাদ সন্তান ইবেরে হোলত লই, সন্তান হোলত লই মনে মনে ভাবের, আয় হায়, আঁর দ্বারাই বোধহয় আল্লাহ তো আঁই ফাতিমার ইজ্জত রক্ষা গইজ্জে, কিন্তু আঁই ফাতিমা বিনতে আসাদে আল্লাহর কাবারে মনে হয় রক্ষা গরি ন ফারি। আঁত্তু নাপাক ব্লাডে কাবা নাপাক অই ফাল্লার। ফাতিমা তিনবার ওয়াল্লাহে, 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 আল্লাহর কসম গরি হঅর, এ জগতর মানুষ, আঁই ফাতিমা আঁর আলীরে হোলত লই নিচর মিক্কা যেত্তে চাই, আঁই দেইলাম দে কাবার ভিতরে এক ফোঁডা নাপাক রক্ত ন আছিল। আর এক্কানা বড় গরি। কি আল্লাহ হয় দে, ওয়া ইউতাহহিরাকুম তাতহীরা। আল্লাহ আঁর নবীর পরিবারবর্গরে যাবতীয় রিজিসত্তুন পুত পবিত্র গরিবো, বড় গরি হন। সালাতুন ইয়া سلامی۔ شیر بغل تو جانا باش، رسد ہر دم ہزار ہزار غلامش۔ صلاۃ یا পেয়ারা হাজরিন, ওই ফাতেমার ভিতর 4 নম্বর ফাতেমা, মাত্র 4 বছর 4 মাস 4 দিন, আব্দুল্লাহ সাময়ীর বেটি, বড় পরহেজগার, এই আঁর গুন্নি গুন্নি মার মতো হেজাবওয়ালা, নামাজ ফরের, কোরআন তেলাওয়াত গরের, তাহাজ্জুদ ফরের, নফল এবাদত গরের। অন্যদিকে আবু সালেহ মুসা জঙ্গি দোস্ত, ইবে জমিনত দায়ী বনিবল্লাই, আল্লার দ্বীন প্রচার আর প্রসারল্লাই, سیروا فی الأرض, সফরত যেত্তে বারই, মন লাগা ইতিহাস বউত শূন্য, ইতিহাসত ঢুইকতাম ন, জীবন পরিবর্তন গরিবার আলোচনা। ইবে যাই আঁইট্টে আঁইট্টে ক্ষুধার্ত, তৃষ্ণার্ত, নদীত নামি হাত মুখ ধুইবো, আতিক্কা ধুইবার সময় হাত দিতে ফল উগ্গা সামনে আয়। ক্ষুধার্ত মানুষ হানা দেইলে চিন্তা ন আয়, হানা হন শুরু গরি দে, ফল ইবে হা শুরু গরনর ওয়ারে ওয়ারে আল্লার ডর হাগি কিয়া? আঁর নবী শামসুদ্দোহা ডাক দিয়ে দে, বন্দার হক যতক্ষণ বন্দা মাফ ন গরিবো, আল্লাহ মাফ গইত্তো ন। কিন্তু আল্লার হক বন্দা যদি হাঁদি হাঁদি হইত ফারে, আল্লার হক আল্লাহ চাইলে ক্ষমা গরি দিত ফারে। বড় গরি হঅ। আর এক্কানা বড় গরি। পেয়ারা হাজরিন, এতাল্লাই নামাজ ফরজ, ইয়ান আল্লার হক। রোজা ফরজ, ইয়ান আল্লার হক। যাকাত ফরজ, ইয়ান আল্লার হক। সামর্থ্যবান যাকাতর মতো যাকাত ন দিলে, ইবে জবাবদিহিতা গরা ফরিবো। হজ গরিবার মতো ক্যাপাসিটি থাইলে হজ ন গইল্লে, ইবাত্তুন জবাবদিহিতা গরা ফরিবো। কিন্তু বন্দায় যদি ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। নবীরে উসিলা বানাই আল্লার দরবারত গুনাহ মাফ চাই, আল্লার দরবারত আরজি আরাধনা গরে, যেই উম্মতর পক্ষে আঁর নবী শাফাআত গরিবো, আল্লাহ ওই বন্দার তওবা কবুল গরিবো এবং তার সমস্ত গুনাহ ক্ষমা গরি দিবো। আর এক্কানা বড় গরি। কিন্তু বন্দার হক যতক্ষণ বন্দা মাফ গইত্তো ন, অতক্ষণ আল্লাহ মাফ গইত্তো ন। মুমিন, ফল ইবে হাই আল্লার ইমতিহান, মালিকর হাছে তোয়াই লই ফল বাগানত ঢুকি, এইয়ত্তুন নুক্তা, মুসলমান মুসলমানর লই সাক্ষাৎ অইলে, আঁর নবী হদ্দে السلام قبل الكلام। উম্মত, কিয়রে দেইক্কো, হতা হইবার আগে সালাম দঅ, সালামর ফরে হতা হঅ, তইলে মুসলমানর ভিতর ভ্রাতৃত্ব বাড়িবো। বড় গরি হঅ। এহন তো মুসলমানর ফারাত সালাম নাই। জামাইয়ে বউরে সালাম ন গরে, বউয়ে জামাইরে সালাম ন গরে, যিয়নর শাস্তি ফোয়াছা ফা। ফোয়া অলে মুরব্বিরে সালাম ন গরে। এত্তিয়ার মা-বাফে নামাজ ফইত্তো দেই, ফোয়া মাইয়ারে ঢাকদি তিয়া গরাইতো দেই, ফোয়াছা নামাজি অইয়ে, এহন মা বাফে নামাজ ন ফরে দে, ফোয়াছাও নামাজ উজু ন যায়। মা বাফে কোরআন ন ফরে দে, ফোয়াছা কোরআনমুখী ন। মা বাফ শ্বশুর এবং শাশুড়ির খেদমত ন গরে দে, ফোয়াছাও নিজর মা বাফর ইজ্জতর আজমত ন গরে। কিয়া? মুসলমানর নামে আছে, আর চরিত্রে ইসলামর আদর্শত্তুন দূরে, ঠিক কিনা? আর এক্কানা বড় গরি। নইলে ইয়া প্রায় আঁই আধা ঘন্টার অধিক গইজ্জি ওয়াজ। এই আঁই চেয়েছিলাম দে দইয়ুস দেইক্কি দো। এই দইয়ুস দেইক্কি দিয়ো। এতক্কিন হঅনর ফরেও বউত মুসলমান বুড়ো মানুষ এক ঠ্যাং হবরত ঢুক্কি গই। আজরাইলে ডাহের, আয়, অ হাক্কু বাইর অ, অ হাক্কু বাইর অ। আজরাইলে টানত তো, আইজো ঘরত্তুন বাইর ন ফারে দে, সাত দোয়ান ছাড়ি ন ফারে দে, এল্লে হদুন আছে না নাই? আর এক্কানা বড় গরি হঅ। যদি ঘরর এলাকার মুরব্বি অল যদি ন আইয়ে, ফোয়া আইবো হত্তুন? আগর আইল্লে যিক্কা, ফিছর আইল্লে ইক্কা অয় দে। চিটিংগি ভাষাত, ভালা লই আঁডিলি হাইবার টের ফান, অমাইনষর লই আঁডিলি হাডা যাই হান। ইয়ান এনে হই দে না বুড়ো বুড়ি। চেঁচা দঅনর ফরও মউতর হতা ভুলি গেইয়ে দে। ইতারা মনে গরেদ্দে হদে না, ঘরর ভিতরে বেড়া গেলে পাঞ্জাবে চেবাই। শেফালিরে চাই চাই যদি বই থাই, বোধহয় আঁরে কবরর মধ্যে ন দিবো ফাল্লা। আঁর নবী শামসুদ্দোহা, আঁই কবরর আলোচনা গইল্লে, ইয়ান আর এক্কান করবল অইবো। আঁই কবর আলোচনাত নাই, বিষয় যিয়ানত ইয়ানত। এতাল্লাই ফোয়াছার দোষ নাই, ফোয়া যুন উডে, উঠা বসা গরের ইন ফোয়ার দোষ ন তো। গৌসুল আজমর মা গৌসুল আজমরে ফেডত লই কোরআন ফইজ্জে দে, উস্তাদর সামনে দি 18 ফারা কোরআন শুনে দি, বড় গরি হঅ। আর এহনর মা ফোয়া ফেডত লই ডন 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 ডন, একবার সাতুরি, একবার সমনি, এল্লে রাস্তায় রাস্তায় আঁডি আঁডি দুজ্জি দে, এই ফোয়াউন দুনিয়াত আই রাস্তায় রাস্তায় আঁডে দে। ইয়ান ফোয়ার দোষ ন, লইয়া অলর দোষ। এতাল্লাই সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। মা বাফে ফোয়াছারে যিয়ান শিকেই, ফোয়াছা ইয়ান শিকে দে, ঠিক কিনা? এক্কানা চিটিংগি ভাষাত হরা, হরা অইলেও গিলি ফেলাইবে দেরি। অলতি ঢেক্কে। অলতি ফইলে গালত দিলি তিতে তিতে লায়। কিন্তু হাইয়েরে ফানি এক্কেরে গটগটাই ঢুকাই দিলি মিডাইয়ে মিডাইয়ে লায়। এতাল্লা হরা মিক্কা অইলেও আল্লাহ গিলিত ফারিবাল্লা তৌফিক দঅ। আর এক্কানা হঅ না। ইতারাত্তুন উচিত আছিল দি আঁরে দত ন দিয়ন কিয়া? আঁই অ বাজি হনো মিডাইয়া হরগ তেল দিয়েরে এনে তেল মারি মারি হনো ওয়াজ ন ফারি, আঁই অইলদি চেঁচা। কারণ 8000 যে ফোয়া যেত্তে মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার এলাকাত যেত্তে জামাই যেত্তে ভান্ডারর হতা বারিবো দে বেগ্গিন হরা, আঁর আকিদায় হাইতাম ন দে ধরা, কবরত গেলি আঁর ইমান নবিয়ে দিবো দে সাহারা, বড় গরি হঅ। আর যুনর ইমান মরা, যুন ইমান হারা, এগুন হাইবো দে ধরা, কিয়া উন তো এনে মরা, কবরত গেলি ফাইতো ন দে নবীর সাহারা, এতাল্লাই ইতারা তাইবো দে দিশাহারা, ইতারাত্তুন মুখদি বারিবো দে হতা বেগ্গিন লড়া সরা, ঠিক না? আর এক্কানা হঅ, ঠিক না? আর সুন্নি অল আজীবন হরা, আল্লাহ কবুল গরো। আর এক্কানা হঅ। সালাতুন ইয়া আর একবার ডঁর গরি ফইল্লে হনো গালর গোস্ত হুঁয়াই ফরি যাইবো না? বিয়াগ্গুনে ফইল্লে আঁই এক ঢুক ইঞ্জিলর তেল দিলে গোস্সা লাইবো না? হই বলে হাইদ্দে এরি। এনে তো মাহফিলর মধ্যে চা হালিও বউত জনে বন্নাই গরে হদ্দে না। সুন্নি মুলে ফরা দিবে ফোঁ ফোঁ চা টানে। ইয়া হই বলি হাইদ্দে অই তার গালর সুপার গ্লু, তুয়ারা ফরিবে আঁই হাইয়ুম। সালাতুন ইয়া। سلامی۔ شیر بنگل در جانبش رسد هر دم هزاران زان غلامشان۔ صلوات یا۔ এ বন্ধুরে, এই পৃথিবীর বুকুত চাইরগো ফাতিমার ভিতরে আয় হায় আব্দুল্লাহ সামুয়ির বেটি ঘরত মাত্র 4 বছর 4 মাস 4 দিন। আর আবু সালেহ ফঅল ইবা হায় বন্দার হক দে, ক্ষমা চা ফরিবো মালিকর হাছে ঢুইক্কি। মালিকর চেহারা নূর কিয়া, تیرے نسل پاک میں ہے بچہ بچہ نور کا، تیرے نسل پاک میں ہے بچہ بچہ نور کا، تو ہے عین نور تیرا سب گھرانہ نور کا۔ বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবীও নূর, আঁর নবীর আহলে বাইতে মুস্তাফাও নূর, আঁর নবীর আপাদমস্তক নূর। আয় হায়, ঘরত ঢুইক্কি দেহেদ্দে, এত সুন্দর নুরানি পোশাক পরিহিত, নুরানি চেহারা, চেহারায় ওয়াদ্দুহার ঝলক জ্বলেদ্দে। কিয়া, আঁর নবীর আওলাদর হোয়ালত মদিনাওয়ালার নূর চমকায় দে, চেহারায় ওয়াদ্দুহার নূর ঝলক যেত্তে জ্বলে, ইবা যায়, নবী হদ্দে হতা হইবার আগে সালাম দঅ। ইবা আবু সালেহ সালাম দি, সালামর উত্তর দি, ও বাছা, ও বেটা, তুঁই হন? তোঁয়ারে তো আগে নঅ দেহি, হত্তুন আইস্যো দে, কিল্লাই আইস্যো দে? হুজুর, আঁর নাম আবু সালেহ, আঁই একজন মুসাফির, আঁই ক্ষুধার্ত, সফরত বাইর অই, আঁই ক্ষুধার্ত অবস্থাত, তৃষ্ণার্ত অবস্থাত, নদীত নামি ফ্রেশ অইবার সমত উগ্গা ফঅল আঁর হাতত লাগনে, আঁই ক্ষুধার জ্বালায় ফঅল ইবা হাই ফেলাই। হুজুর রে, ফঅল ইবা তো আঁর নঅ, ইবার মালিক অনে, যতক্ষণ অনে মাফ নঅ গরিবান, অতক্ষণ আঁর আল্লাহ তো মাফ গইত্তো নঅ, মদিনাওয়ালার রসুলও ক্ষমা গইত্তো নঅ। হুজুর, আইস্যি দে ক্ষমা চাইবাল্লাই। ইবার মন বড় গিয়ায় হায়। আঁর ছোট্ট মাইয়ে, 4 বছর 4 মাস 4 দিন্নার মাইয়ে, উম্মুল খাইর ফাতেমার লাই তো আঁই উগ্গা ভালা ফোয়া তোয়াইদ্দি, ইবাত্তুন ভালা আর ফাইবার আশা নাই। কিয়া? রতনে, হঅ না, রতনে রতন চিনে, ইবা চিনি ফেলাই। কিয়া? আয় হায়, ও বাছা, তোঁয়াত্তুন 12 বছর বাগানত খেদমত গরা ফরিবো। হুজুর, 12 বছর নঅ, 12 যুগ অইলেও খেদমত গইজ্জুম। বড় গরি হঅ। আর এক্কানা বড় গরি। 12 বছর খেদমতর ফরে, ও আবু সালেহ, 12 বছর ফরে আঁই চিন্তা গইজ্জুম তোঁয়ারে ক্ষমা গরন যায় না। 12 বছর খেদমত চলের। মন লাগাই দঅ, ওয়াজ দিয়ু দে কিছু শিখিবার লাই, কিচ্ছু উনিবার লাই নঅ। প্রতিটা ওয়াজর ভিতর এক এক্কান মাসালা ঢুকইর, মন দঅ। 12 বছর খেদমতর ভিতর মালিকে চাইলই ফোয়া ইবাত্তুন আদর্শ কি? ইবাত্তুন لقد كان لكم في رسول الله أسوة حسنة। আঁর নবীর আদর্শ আছে না? অবুক অবুক দেহেদ্দে, বেয়াক্কুন যেত্তে ঘুম যাগই, আবু সালেহ فتهجد به نافلة لك, তাহাজ্জুদর নামাজত থিয়াই যায়। আর এক্কানা বড় গরি। ও ফুত, তোরা মাতর দে ইয়া, আঁই উনুরে খিলাই, তোরারে খিলাইতাম হদ্দে নিয়া। সালাতুন ইয়া خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ সালাতুন ইয়া। পেয়ারা হাজিরিন, বিশদ লম্বা আলোচনা, 12 বছর খেদমত গরো, দেহেদ্দে ফাঁচ ওয়াক্ত নামাজও ফরের, মালিকর হাজও আদায় গরের, তাহাজ্জুদর নামাজও ফরের, প্রত্যেক সোমবার রোজাও রাহের, জুমার দিন আগে মসজিদত যার, সবার শেষে বাইরর, আঁডিবার সময় চোখ দুনো নিচে গরি আঁডের, মোনাজাত ধইল্লে চোগুর ফানি ফেলার, বিয়াগ্গিন আদর্শ, আঁর নবীর আদর্শ। 12 বছর খেদমত শেষ অইয়ে, হুজুর, অনে হইলান দে, 12 বছর খেদমত গইল্লে মাফ গরিবান। হদ্দে বাছা, আঁই তোঁয়ার উদ্দি সন্তুষ্ট অইলি, আঁই ইয়ান ভাইব্বুম বুলি হইদি, আঁই তোঁয়ার উদ্দি সন্তুষ্ট। এ আবু সালেহ, আঁই তোঁয়ার উদ্দি রাজি, কিন্তু আঁর আরেক্কান শর্ত আছে। ইয়ান যদি পালন গরো, আঁই তোঁয়ারে চিরতরে ক্ষমা গরি দিয়ুম। হুজুর, ইয়ান কি? আঁর দেশর ইতিহাস বিয়াগ্গুনে হয়, আঁর মাইয়াফুয়া বরা আছিল, আঁর মাইয়াফুয়া আঁধা আছিল, এভাবে আলোচনা গরে, ঐক্য ন যাই মন্দ। ও আবু সালেহ, আঁর উগ্গুয়া মাইয়াফুয়া আছে, ইবারে তোঁয়াত্তুন শাদি গরা ফরিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। ইজাব কবুল অইয়ে, আকদ অইয়ে, মোহরানা আদায় অইয়ে, ইজাব কবুল অইয়ে, নোক্তা, স্বামী এবং স্ত্রী, বিবি বাসর ঘরত, স্বামী ঘরত ঢুকিবো। আঁর নবীর সুন্নাত, উম্মত, ঘরত ঢুকিবার আগে সালাম দঅ, যাতে ঘরওয়ালা সাবধান অই যাইত ফারে। ঘরর ভিতর তোঁয়ার বিবি আছে, তোঁয়ার মা আছে, তোঁয়ার মাইয়াফুয়া আছে, তোঁয়ার বইন আছে, যে কারণে তুঁই নিজর ঘরত ঢুকিবার সময় আগে সালাম দঅ, যাতে তারা সাবধান অই যাইত ফারে। কারণ বউত সমত ঘুম যাইলে ইবে সতর উডি যাইত ফারে, অথবা কাপড় চোপড় এলোমেলো অইত ফারে। তুঁই যেত্তে সালাম দিবা, ঘরওয়ালা সাবধান অই যাইবো। আবু সালেহ বাসর ঘরত ঢুইক্কে সালাম দি, কিয়া নবী হইয়ে দে আগে সালাম দিলে তারপরে কালাম। আর শ্বশুর আব্বা হইয়ে দে মাইয়াফুয়া বরা বুলি, যেত্তে সালাম দিয়ে, ওয়ারে ওয়ারে ঘরত্তুন মধুর কণ্ঠে সালামর জওয়াব আই গেইয়ে। আর এক্কানা বড় গরি। মনত ভারি হাই কিরে, হইয়ে দে হান বরা বুলি, ইবা তো হানে শুন্নি দের, হইয়ে দে বুবা বুলি, ইবা তো মুখ খোলা দের, উত্তর দিয়ে দের। অবু ঘরত ঢুকি দেহেদ্দে, 14 তারিখে চাঁদত্তুনও সুন্দর উগ্গো রমণী হুরুল ঈন, বড় বড় চোখওয়ালা, একেবারে সুন্দরী উগ্গো নারী, ইবার সামনে জুয়াইর। আবু সালেহ, আবু সালেহ বাইর অইবার আগে শ্বশুর আব্বা আব্দুল্লাহ সময় আদ্দরি হদ্দে, বেটা, হনোদিন হনো সৈয়দজাদা মিথ্যা ন হয়, হনোদিন হনো সৈয়দজাদা মাইনষর হাছে ভিক্ষা ন গরে, হনদিন হন সৈয়দজাদা হনিকিত্তুন সাহায্য ন তোয়ায়। এ বাছা, আঁই মিছা হতা ন হই, হেকমতান হই দি, তোঁয়ারে 12 বছর রাইক্কি দি ন, তুই যেদিন আইস্যু, ওই সমত আঁর মাইয়াফোয়ার বয়স 4 বছর, 4 মাস, 4 দিন অইয়ে। আঁর এই ভালা মাইয়াফোয়া, নেককার মাইয়াফোয়া, আবেদা মাইয়াফোয়া, সালেহা মাইয়াফোয়া, শাকেরা মাইয়াফোয়া, আদেলা মাইয়াফোয়া, আজেলা মাইয়াফোয়ার লাই উগ্গা ভালা ফোয়ার আইবো। আবু সালেহ রে, আঁর বিশাল বাগানত্তুন ফত্যিদিন হাজার হাজার ফল মাইনষে চুরি গরি ফেলার, হনদিন জিজ্ঞেস ন গরে, আঁর হাছে ক্ষমা ন চায়। তুই তো আঁর ফল ন ফারো, আঁর ফল ন ছিরো, আঁর ফল কিছু ন গরো। ভাসমান নদী দি বাই গেইয়ে দে, এইল্লা উগ্গা ফল হায়, আল্লার হক, বান্দার হকর হতা স্মরণ গরি, আল্লার ভয়ে তুঁই আইস্যো দে, তোঁয়ারে আঁই হাতছাড়া ন গরিবার লাই, আঁর মাইয়াফোয়ার বয়সর লয় তোঁয়ার লয় শাদির বরাবর অইবার লাই, আঁই তোঁয়ারে 12 বছর রাইক্কি দি। এহন আঁর মাইয়ার বয়স 16 বছর, 4 মাস 4 দিন অইয়ে, বিবাহর মতো অইয়ে। আঁই রব্বে করিমর হাছে খুশি। আল্লাহ তোঁয়ার মতো উগ্গা নেককার সন্তান দিয়ে। বড় গরি হঅ। আর এক্কানা বড় গরি। এই শাদি অনর ফরে খলিকা 30 ফারা খোলো, সূরা তারেকত ঢুকো, খুলিকা মিন মাইন দাফিকিন ইয়াখরুজু মিন বাইনিস সুলবি ওয়াত তারাইব। স্বামী এবং স্ত্রী, পুরুষ এবং নারী একত্রিত অইলে একজনর সিনা আর একজনর ফিট, উভয়র সংমিশ্রণে লাফিয়ে পড়া ফানিত্তুন যেত্তে আল্লাহ সৃষ্টি গরে ফাতেমা বিন উম্মুল খায়র ফাতেমা, সাইয়্যেদুনা গাউসুল আজমরে ফেডত লই 9 মাসে কোরআন তেলাওয়াত গরের। ও নারী, মন লাগাই দঅ, মৌলা আলী শেরে খোদার মা ফাতিমা বিনতে আসাদে কাবার তাওয়াফরত, আল্লার সন্তানরে ফেডত লই কাবার তাওয়াফর নিয়ত গইজ্জে দে, আল্লাহ মা এবং সন্তানরে কাবার দেওয়াল ফাড়ি সালামতি দিয়ে। অন্যদিকে উম্মুল খায়র ফাতেমা আঁর গাউসুল আজমরে ফেডত লই 9 মাসে 18 ফারা ফইজ্জে দে, মার ফেডত্তুন আঁর আব্দুল কাদের শুনি শুনি মুখস্থ গরি ফেলাইয়ে। আর এক্কানা, আর এক্কানা। তোঁয়ারা উন্দু সসে। সালাতুন ইয়া আঁই ছেঁচা কি এনে দি দিনি? ছেঁচা ইবা এনে ন দি। ফোয়াউন একবার এক্কে, একবার এক্কে হতা হদ্দে চিল্লেদ্দে, দিয়ান ছুডি যায়। ওয়াজ ইবা এলমে নাফে। যদি হামাহাই কিচ্ছু হই হানেক্কুন আঁচাইত ফাইত্তাম, ইন তো ন ফারি। আঁর হাজল দি বিষয় যিয়ান দিয়ান হাবাই দন। তো আঁরা যদি অনরা সাপোর্ট ন দন, আঁই হাবাইয়ুম কেনে? এলোমেলো জাগাত হানা হাবন যায় না? যদি সুন্দর গরি শৃঙ্খলা ভাবে যদি বওন, হানা হাবাইতে যে সহজ, উচ্ছৃঙ্খলা ভাবে হানা হাবন যায় না? ইন ফোয়াউন, উনরে হয়তো এই এক্কেবারে মানুষর ফুল মাঝখান দি বোয়াই দো। সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। যাক, আঁই আলোচনা একবারে সংক্ষেপ গরি খালাস গরি দিম। পেয়ারে হাজরিন, ফাতিমা ফেডত লই কোরআন ফইজ্জে। ইয়ান আঁরার দেশত হদুন ভাই অলর দিলত্তুন বিশ্বাস ন লা। ইতারা হদ্দে ইন বেগ্গিন কিচ্ছা কাহিনী বানাউট। আচ্ছা, মা মরিয়ম আলাইহিস সালাম, ইবার হনিমিক্কে বিয়া অইয়ে না? ন মাতের। বিয়া অইয়ে না? স্বামী ন আছিল। আল্লাহ হদ্দে, জিব্রাইল, আঁর মরিয়মর আঁচল্লান লই ইয়র মধ্যে উগ্গা ফুঁ দ। ফুঁ দ। আচ্ছা, ওয়া, হঅরর আঁচলত ফুঁ দিলে ফুয়া অইবো না? ন মাতে। হঅরর আঁচলত ফুঁ দিলে ফুয়া অইবো না? এইল্লা যদি ফুয়া অইলে তো ফত্তি দিন কুটি কুটি ন অইতো না? অইতো না? ইয়া ফুঁ দ। মা মরিয়ম আলাইহিস সালাম সন্তান সম্ভব অই, এহন স্বামীবিহীন সন্তান উগ্গা যদি এন্ডে অইলে, হনিকার বিয়া ন অয়, উগ্গা মাইয়াফোয়ার বিয়া ন অয়, সন্তান উগ্গা অইয়ে, ইবা কি ফোয়া ভালা না অইন্য কিছু? হনিকাত্তু ফুছাইলে কি হইবো? হঅ না, কি হইবো? হদ্দে বউ আর উগ্গা, ইতিত্তি নাই দে জামাই অই গিয়ে দে ফোয়া, ইবা যার উগ্গা। ইবা কি? হতা হয় না ন হয়? তইলে ইয়ান অসম্ভব। মা মরিয়ম আলাইহিস সালামর সন্তান প্রসব অইয়ের দোলনাত, ঈসা আলাইহিস সালাম দোলের। বনি ইসরাইল হদ্দে ইয়ান তো অসম্ভব। স্বামী ছাড়া সন্তান অয় কেনে? তই আল্লাহ হদ্দে, মরিয়ম, তুঁই চিন্তা ন গইজ্জো, ফোয়া যিবা দি ইবা তোঁয়ার সাক্ষী অইবো, বড় গরি হঅ। আর এক্কানা হঅ না। দোলনাত ফোয়া উগ্গা উডিলে ইতারা, অ ফোয়া, দুধ হাবি নে, দুধ হাবি নে? এইল্লা গরি ফুছার লয় না? মা বুঝে দে ফোয়ার হাঁদনে। ফোয়া ইবার ফেডর ভুক লাগিলে উগ্গা হাঁদি দে। এই হাঁদনে মায়ে বুঝে ফোয়ার ভুক লাইগ্গে। দোলনাত আছে, বনি ইসরাইল আইস্যে। ওই সমত দোলনার বাচ্চা হদ্দে, এ বনি ইসরাইল, আঁই আল্লাহর রসুল, ইবা আঁর আম্মা সতীতা মা, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। দোলনাত তাই মার পক্ষে সাক্ষী দিয়ে দে, ইয়ান সাধারণে অসম্ভব। খোদার লাই, খোদার লাই, খোদার লাই। কেনে? আল্লাহ হদ্দে এনে। আল্লাহ হদ্দে, إنما يريد الله ليذهب، إنما أمره إذا أراد شيئا أن يقول له كن فيكون। আল্লাহত্তুন হনো কিছু গরিবার লাই মন চায় দে অই যা গই। কোরআনে হদ্দে উঁয়ারে উঁয়ারে অই যায়, বড় গরি হঅ। আর এক্কানা হঅ না। বনি ইসরাইলে আই নবী উগ্গারে হদ্দে, ও আল্লাহর নবী, তোঁয়ার উদ্দি আঁরা ঈমান আইন্যুম, কিন্তু এক্কান শর্ত। কি? সালাতুন ইয়া মারহাবা। বিয়াগ্গুনে হঅ না, মারহাবা। ইবা ওয়া তোঁয়ারার খতিব ন না? আর এক্কানা হঅ, মারহাবা। ইতারা অইলে জোয়ান ফোয়া। 2 ঘন্টা, 3 ঘন্টা মাইক ধরলেও হনো অসুবিধা নাই। আঁরা এহন আস্তে আস্তে বুড়ো অই গেইয়ি। এহন আঁরার গিন তোঁয়ারাত্তুন এত ফলার, ইবা তো নাত ফরিবো। নাত ফরি ফরি হাবাই দিবো। সালাতুন ইয়া। সালামে শেরে বাংলা দু জান বাশ, রসদ হরদম হাজারা জাঁ গোলামশ। সালাতুন ইয়া। এ বন্ধুরে, এই আল্লাহর নবী, এই পাথরর ফাআরত্তুন উগ্গা উটনি বাইর গরিবেন গর্ভ অবস্থায়, আবার ইবা উঁয়ারে উঁয়ারে বাইচ্চা দিবো, আবার ওই বাইচ্চাত্তুন দুধ দুয়াই আঁরা হাইয়ুম। ফাত্তরর ফাআরত্তুন যুদি উটনি তো ফাইবা না, ন মাতের? ফাত্তর বিশাল পাহাড়ত, ফাতরত্তুন যুদি উটনি থুয়ো, ফাতরত্তুন উটনি বাইর অইবো না, ইয়ান অসম্ভব। ফাতরে উটনি বাইর গরিত ন ফারে, কিন্তু আল্লাহর এ নবী, অনে ফাতরর দিকে সম্বোধন গরন, আল্লাহর হুকুম সম্বোধন গইত্তে ফাতরত্তুন উটনি বাইর অইয়্যি, আবার বাইচ্চা দিয়্যি, ইবা দুধ দি খিয়া, যিয়ান বন্দার পক্ষে অসম্ভব, ইয়ান আল্লাহর পক্ষে সম্ভব। আর আল্লাহর পক্ষে যিয়ান সহজ, ইয়ানর নাম কুদরত। আর যেই হাজ আল্লাহর হুকুমে নবী অলে গরে, ইবার নাম মুজিজা। আর ওই কঠিন হাজ যেত্তে আল্লাহর ওলি অলে গরে, ইবার নাম কারামত। বড় গরি হঅ। আর এক্কানা বড় গরি। মোমেনো, মন লাগাই দন, সংক্ষেপ সময়। আঁর খতিব সাব হুজুর, বড় আলোচক, আঁরার ভবিষ্যৎ, তোঁয়ারার আলো, আলোর মধ্যে চেরাগ দিলি আর এক্কানা ইবা জ্বলিবো, এতাল্লাই তেল হমতে ন দিবে, শুধু দিবে দে, যাতে চেরাগ জ্বলনত থাহে। এ বন্ধু, আঁর নবী শামসুদ্দোহার আওলাদে পাক, আঁর গাউসে আজম জিলানির আম্মা ফেডত লই 9 মাসে 18 ফারা কোরআন ফইজ্জে দে, মক্তবত যাই উস্তাদর সামনে এই অসম্ভব হাজ সম্ভব গরি দি। আব্দুল কাদের এত সুন্দর গরি কোরআন তেলাওয়াত হত্তুন শিখ্যো দে? হুজুর, হনো মিক্কা তো শিখ্যি দি ন। আঁর আম্মা জান আঁরে ফত্যদিন ফেডত লই লই কোরআন শরীফ ফইজ্জিল দে, আঁই আব্দুল কাদের ফেডত্তুন শুনি শুনি মুখস্থ গইজ্জি রি। আর এক্কানা বড় গরি, মন লাগাই দন। কিন্তু কিয়ামতর আলামত আর আলোচনা গাউসে পাকর শান, মা এবং বাবার ইজ্জত ও আজমত আলোচনা ঢুকি সমাপ্ত গইজ্জুম। মন ঝুকাই দন, এই মার ভিতর মা চারগো মার হতা হইলাম। উগ্গো ফাতিমার ফেডদি খাজা আব্দুল্লাহ আইস্যি, আর উগ্গো ফাতিমার ফেডদি মাওলা আলী শেরে খোদা আইস্যি, আর উগ্গো ফাতিমার ফেডদি ইমাম হাসান আর হোসেন আইস্যি, আর উগ্গো ফাতিমার ফেডদি আঁর গাউসুল আজম জিলানি আইস্যি। কিয়া চাইরুয়া ফাতিমার আদর্শ কোরআন এবং সুন্নাহ ভিত্তিক, কিন্তু আফসোসর বিষয়, ফরো না ক্বালা। হাদিস শরীফ ফইল্লে গুনাহ অইবো না? গাল খুলি ফরো, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামা, ওয়াল কুরআনু গরিবুন ফি মানজিলিন লা ইয়াকরাউনা ফিহি। আঁর নবী হদ্দে, কিয়ামতর আগে আগে মধ্যম গুয়া পঞ্চক এলাকার প্রত্যেক মুসলমানর ঘরত আল্লাহর কোরআন ইবে অসহায়, আল্লাহর কোরআন ইবে অসহায়। ও নবী, কেনে? হদ্দে মধ্যম গুয়া পঞ্চক মুসলমানর ঘরে ঘরে তিন্নো, চারগো, ফাঁচগো কোরআন শরীফ থাইবো, কিন্তু সকাল বেলা কোরআন তেলাওয়াত গরইয়ে ন থাইবো, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আগে মা দাদি অলে নাতি নাইত্তেনরে ঘুমত্তুন তুলি মক্তবত ফাটাই দিতো, ও নাতি, মক্তবত যঅ, ও ফুত, ফুরকানিয়াত যঅ। ওই আতত কোরআন শরীফ ধরাই দি, কায়দা ধরাই দি, আম্মসিরা ধরাই দি, ফোয়াছা যাইবার সময় এক্কানা কেঁডাই গইল্লি, আটার রুটির মধ্যে চিনি মাখি, আটার রুটি বানাই, চিনি মাখিয়েরে গুল গরি, ও ফুত, ইবে হাই হাই যঅ গই। মক্তবত যাইতো, উস্তাদে প্রথম সবক, উস্তাদে মাদ্রাসাত ঢুকিবার সময় সালাম দিতো। এহনর মা বাফে ফোয়াছারে মক্তবত ন ফাটায়, মক্তবর বিপরীত মা বাফে ফোয়াছারে ইস্কুলত ফাটায়, যার কারণে কারণে ফোয়াছা আদবওয়ালার বিপরীত বেয়াদব সন্তানর, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আঁরা হনদিন উস্তাদ দেইলে সামনদি ন আঁডি, আর এহনর ফোয়ালে উস্তাদর হাঁদত আত দি, উস্তাদরে বন্ধু বানাই, উস্তাদরে বিড়ি ধরাই দি, ফুইতো টানের, উস্তাদও টানের। অদি ইবার নাম মধুর টান। ইবার নাম কি? মধুর টান। উস্তাদর লয় আড্ডা দের, উস্তাদর লয় বন্ধুত্ব গরের। আর উস্তাদে ওই সুযোগ সুবিধা যাই বিয়াগ্গিন সারাই ফেলার, অবৈধ কর্ম বিয়াগ্গিন চলের। ই কিন্তু মুসলমানও যেই মা বাফে ফোয়াছারে মক্তবত ফাটায়, আগে কোরআন শিখি, আলিফে আল্লাহ, বাতে বাইতুল্লাহ, তাতে তওবা, সাতে সওয়াব, জিমে জান্নাত, হায়ে হাকিম, খায়ে খায়ের, দালে দলিল, জালে জাকা, রায়ে রহমত, জায়ে জাকাত, এভাবে কোরআন সুন্নাহ শিখেই ফোয়াউনি রাস্তা দি আঁডিবার সময় মুরব্বি দেইলে সালাম গরে। আর এক্কানা বড় গরি হঅ। আইয়ুন চাই আলোচনাত। আঁর নবী শামসুদ্দোহা পৃথিবীত আইবার আগে মা জাতির মূল্য ন আছিল। ও বা, মধ্যমগুয়া পঞ্চগড়র মাইয়াফোয়াল, মনান লাগাই দঅ। তোঁয়ারা নারী অল দামি ন আছিলা, ইজ্জতওয়ালা ন আছিলা, ভোগর অংশ আছিলা, বাজারত বেচা কিনা অইতা। আঁর নবী আমেনা খাতুনে জান্নাতর শেকমদি আয়, আম্মাজান আমেনার শেকমদি আয়, মা জাতিরে এত দামি বানাইয়ে দে। আঁর নবী ডাক দিয়ে দে, উম্মত অল শোনো শোনো, এই পৃথিবীর বুকুত আঁই নবীত্তুন তিন্নান জিনিস পিয়ারা। এক্কান খুশবু, এতল্লাই সুন্নি ফারাত খুশবু আছে, যিন্দি মাজার আছে, ইন্দি খুশবু আছে, ঠিক কিনা? এতল্লাই সুন্নি অল মাজারপন্থী, মাজার মানে জিয়ারতগাহ, আর যিন্দি হঅদে রোজার ফুজো এক, রোজা ফুজো এক যেগুন হয়, বেগুন বিয়াগ্গুন শয়তানর অনুসারী, ঠিক কিনা? এগুনর হতা লড়াচড়া। উগ্গা দে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, হয়তো হনদিন নামাজ ন ফরে, হনদিন কোরআন ন ফরে, হনদিন রোজা ন রাহে, হনদিন পর্দা ন গরে। ও ভাইবুন, তুই তো ওরে বাবা ট্যাবলেট হাই তোর মাথা গুরা গিয়ে ফানলার, তুই কেনে হইত ফারস? আল্লাহ দিবে আবেদা আছিল, তুই হদিবে হনদিন ফর্দা ন গরে। বুঝি লইবে দে, যিতের আকিদা নবী মরা, ইতে হাই ফেলা দে ধরা, ইতে ইমান হারা, ইতের ফথের ফথিক দিশা হারা, ইতের হতা বিয়াগ্গিন লড়াচড়া, ঠিক কিনা? তাহলে দেবে দে, ইতে 1990, ইতে অক্সফোর্ডর সেরা শিক্ষক আছিল। 1990, ইতে আবার ইংল্যান্ডর ভালা খেলোয়াড় আছিল। 1990, ইতে হেলিকপ্টার ন চরে, আওয়াজ বেশি গরে দে রকেট চরে। 1990, ও বগা ভাইবুন, 1990 বেগ্গিন গলি 91 কি দোষ গইজ্জে? 91 দোষান কি? বিয়াগ্গিন 1990, ইতে বিয়াগ্গিন গরে দে 1990 কিয়া? অ না? আল্লাহ হেদায়ত গর। আর এক্কানা হঅ না। হনো গাইল দিন্নি হনো? হেদায়তল্লা দোয়া গরি দি। তোঁয়ার উগ্গা ভাই যদি ভুল গরে, আতিক্কে হতা হইতে হইতে যদি যেন উগ্গা হতে, আঁই 3 বছর কোরআনরে রিসার্চ গইত্তে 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 53 ভুল ফাই। আস্তে গরি হঅ না। অবুক এত্তর গরি কেনে হইতে, আর আস্তে গরি হঅ। বড় গরি হঅ না, নাউজুবিল্লাহ। কোরআনে হদে, যালিকাল কিতাব লা রাইবা ফি হুদাল লিল, হনো ভুল নাই, সন্দেহের অবকাশ নাই। আর ইতায় হদে আঁই 53 ভুল ফাই। ইতে কোরআনত ভুল ফাইয়ে দে ন, ইতে নিজে দে ভুলত। কিয়া? ইতে তো শয়তানর ফোয়া। আওয়ানুর অনুসারী, শয়তানর ফোয়া যেত্তে জাহান্নামত ঢুকিবো, ইতারে টানিয়েরে টানি টানি ঢুকিবো দে কিয়া? ওয়াল আলিমুল্লাযী সাদাকাল আমিন আলা জাওরিহি। আলেম অল জান্নাতত যাইবো, আলেম অল জাহান্নামত যাইবো, আলেম অল জাহান্নামি হারা? ওয়াল আলিমুল্লাযী সাদাকাল আমিন আলা জাওরিহি, যেই আলেম অল হানিকুন ইবার আঁচলর ভিতর, হানিকুন ওইবার আঁচলর ভিতর, হানিকুন ইবার বুর তলে, হানিকুন ওইবার বুর তলে, বিয়াগ্গুনর গার বাশ বাড়ালা দে, যিবা যেক্কে জোর জর দে, এক্কে জুইদ্দে দে, এল্লা যেগুন আলেম আছে, এগুন বেগ্গুন জাহান্নামর লাকড়ি, ঠিক কিনা? আর এক্কানা হঅ, ঠিক কিনা? আর আল আলিমু আল আমিলু বিল ইলমি, ওই আলেম যিবাত্তুন এলম আছে, আমল আছে, ইবা ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা, এগুন জান্নাতি। বড় গরি হঅ। আর এক্কানা হঅ। মা বাফর ওয়াজ গইত্তে গইত্তে সময় লাইবো, হষ্ট। পেয়ারা হাজরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা আইবার আগে নারী জাতির মূল্য ন আছিল। নবী হদ্দে, পৃথিবীত আঁত্তুন তিন্নান জিনিস পিয়ারা, এক্কান খুশবু, হন এক্কান কি? উন্না মাতে কি? আঁরার মাজারর মধ্যে খুশবু আছে না নাই? আঁই আতর লাগাই, খুশবু দেই, কিয়া সুন্নি দেই, হনা কি দেই? সুন্নি দেই, কি দেই? ন মাতর, কি দেই? কি দেই? সুন্নি অলে খুশবু লাগা। সুন্নির গাদি ফানা চলর বাসনা বাইর অয়। সুন্নির গাদি খুশবু বাইর অয়। কিয়া? নবীও খুশবুরে পছন্দ গইত্তো, আর সাহাবী কেরামে মুস্তাফার ঘাম পছন্দ গইত্তো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জশ্নে ঈদে মিলাদুন নবী। জিন্দাবাদ। নবী অলির দুশমনেরা। ইবা সুন্দর গরি হইত্তারে, নাতি। پسینہ میں تیرے ایسا ہے خوشبو کہ مشک عنبر گلاب کیا ہے، کہ مشک عنبر گلاب کیا ہے۔ বড় গরি হঅ। আর এক্কানা বড় গরি। আঁর নবী হদ্দে দ্বিতীয় নম্বর, ওয়ান নিসা, নারী জাতি আঁই নবীর বেশি পিয়ারা। নবীরে হন নারী? হদ্দে যেই নারী ফাতিমাতু বিদআতুম মিন্নি, ফাতিমা আঁর হইলজার টুরা বেটি, আঁর শরীলর এক্কান অংশ। ও নবী, কিয়ল্লাই? হদ্দে আঁর ফাতিমা ইবা আবেদা, এবাদতকারিণী, ইবা সালেহা, ইবা নেককারিনী, ইবা তৈয়বা, ইবা পবিত্রওয়ালা, ইবা তাহেরা, পুত পবিত্রওয়ালা, ইবা আদেলা, ন্যায় পরায়ণকারিণী, ইবা সাবেরা, কঠিন মুসিবত সবরকারিণী, ইবা শাকেরা, হাইত ফারক আর ন ফারক, রবর শুকর আদায়কারিণী। বড় গরি হঅ। আর এক্কানা বড় গরি। এতাল্লাই নারী আঁর নবীর বেশি পিয়ারা। নারীর ভিতর উগ্গা নারীর নাম মা। কি হইলাম দে? আর এক্কানা হন, কি হইলাম দে? মা। আঁর নবীর দরবারত সাইয়্যিদুনা আব্দুল্লাহ ইবনে মাসউদত্তুন রেওয়ায়েত, সহিহ মুসলিমর হাদিস, সাআলতুন নাবিয়্যা, বেগ্গুনে ফরন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আইয়ুল আমালি আহাব্বু ইলাল্লাহ। আঁর নবীর হাছে আঁই প্রশ্ন গইল্লাম, ও মদিনাওয়ালা রসুল, এই পৃথিবীর বুকুত যেতাক্কিন আমল আছে, নামাজ, রোজা, হজ, যাকাত, সদকা, যত প্রকার আমল আছে, আল্লাহ, হন হন আমল্লান, হন হন আমলকারীরে বেশি ভালোবাসে? আঁর নবী হদ্দে, ক্বালা, 1 নম্বর, আসসালাতু আলা ওয়াকতিহা, আঁর উম্মতর ভিতর যারা ওয়াক্ত মতো নামাজ ফরে, যেই বুড়ো বাফ চার দোয়ানত ন বই, হনমিক্কে আড্ডা ন দে, মসইদত যাই বই তাই, মসইদর এক কোনত বই বই নিজর আজি নোঙল দি মসইদর টাইলসান মুছে, আবার বই বই জিকির গরে, নামাজর টাইম অইলে নামাজ ফরে, মুয়াজ্জিনর লই বন্ধুত্ব গরি, আজান ন শিখি আজান দে। যেই মানুষর লই মসইদর লই সম্পর্ক, নবী হদ্দে ورجل قلبه معلق بالمسجد, যারার লই মসইদর লই সম্পর্ক, হালিয়ে কিয়ামতর মাঠত আল্লাহ ওই মসইদর লই সম্পর্ক রাহাইয়ালরে আরশর ছায়া দান গরিবো। আর এক্কানা বড় গরি। এতাল্লাই নবী হদ্দে যারা ওয়াক্ত মতো নামাজ ফরে, এতাল্লাই সুন্নি অল, নামাজ ছাড়া সুন্নি অই ন ফারিবে। যেই সুন্নিত্তুন নামাজ নাই, ইবা সুন্নি ন, আশেকে রসুল ন। কিয়া? নবীয়ে আইন্নি দে নামাজ, মেরাজর রাতিয়া নবীয়ে আনি রুকু শিখাইয়্যি, নবীয়ে আই সিজদা শিখাইয়্যি, নবীয়ে আই খুশু শিখাইয়্যি, নবী আই নামাজ শিখাইয়্যি। যেই নবীয়ে উম্মতরে নামাজর তাকিদ দে, ওই উম্মত যুদি নামাজ ন ফরে, ইবা সত্যিকার আশেকে রসুল না, না, আশেকে রসুল ন। এতাল্লাই ইত্তাকুল্লাহ, আল্লারে ডরো, মসইদর লই সম্পর্ক রাহো। ইন্দি কর্ণফুলী নদী আছে, তোঁয়ারা বিয়াগ্গুনে যুদি এই নদীত নামি একদিনে ফাঁচবার গোসল গরো, তোঁয়ারা বিয়াগ্গুনে হঅ চাই, শরীলত হনো ময়লা থাইবো না? ন মাতের? সাহাবী কেরাম হদ্দে দিনে ফাঁচবার গোসল গইল্লে ময়লা ন থাইবো। আর নবী হদ্দে مثل الصلوات الخمس, ফাঁচ ওয়াক্ত নামাজর উদাহরণ দি, একদিনে ফাঁচবার গোসল গইল্লে যেভাবে ময়লা ন থায়, ঠিক তেমনি ভাবে যারা ফাঁচ ওয়াক্ত নামাজ মসইদত যাই ফরে, يمحو الله بهن الخطايا, ইবার শরীরর ভিতরে এক্কান গুনাহ ন থাইবো। তইলে 1 নম্বর, যারা নামাজ ফরে নামাজি অলরে আল্লাহ বেশি ভালোবাসে। 2 নম্বর, বিররুল ওয়ালিদাইন, মা বাফর খেদমত গরিয়া। এই হতা ইয়ান শেষ গরি, আলোচনা 3 মিনিটে শেষ। হষ্ট নি হনো? হষ্ট না? আঁর টাইম অইলদে 10টা ফইয্যন্ত। এতাল্লাই পেয়ারা হাজিরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা, কিতাবর নাম আল আজায়েব ওয়ার রাগায়েব ওয়াল খতায়েব, আল্লামা ইউনুস মালিকি রহমতুল্লাহ আলাইহি তার কিতাবত লেহের, সৈয়দুনা মুসা কালিমুল্লাহ আল্লাহরে হদ্দে, আল্লাহ, সমস্ত নবী অল তো হাওয়ারিয়ুন ফাইতো ন, জান্নাতি বন্ধু ফাইতো ন। আঁর নবীর সহচরুন সাহাবী, আসহাবি কান নুজুম, উন আসমানর তারা। নবী অলর অনুসারীন হাওয়ারিয়ুন কোরআনর ভাষা। তো আল্লাহ, আঁর জান্নাতর বন্ধু অইবো দে, এক্কানা আঁই চাইতাম। আল্লাহ হদ্দে, ও মুসা আলাইহিস সালাম, বাজারত যাই উগ্গো কসাই আইবো, কসাই ইবা তোঁয়ার জান্নাতর বন্ধু। বড় গরি হঅ। আঁরার দেশত কসাই আছে না নাই? কসাইর ফোয়া সুন্দর অইলিয়ো, লেহাফরা গইল্লিয়ো, কসাইর ফোয়ারে মাইয়াফোয়া দিতো হইলে মাইনষে দে না? ন মাতের? হদ্দে উল্টো ফুল্টো অইলে হইজ্জা বাজিলে আঁর মাইয়ারে গরুর মতো হালাই ফেলাইবো। বিয়া দিতো ন চাই, কিন্তু মনত রাইক্কো, এই পৃথিবীর বুকুত কসাই যারা আছে, ইতারার অন্তর খুবই নরম, ইতারা সত্যিকার আশেকে রসুল। বড় গরি হঅ। আর এক্কানা হঅ না। মুসা আলাইহিস সালাম ফরদ্দিন সকালে বাজারত্তু এই চাই লই, এহন না ডিজিটাল, ইন্দি গরু চরাই অটো রিক্সাত গরি হাডি কুড়ি লই যা। এত্তে তো আর অটো রিক্সা ন আছিল, এত্তে লাই আছিল দি লাই। এন্ডে কি হঅ? লাই হঅ দে না, না? লাইয়ত গরি গোস্ত ইন লই লই আডত যায়। মাইনষরে এক ফোডা হমও ন দের, বেশিও ন দের। গোস্ত দদে বেচের। সন্ধ্যা অইবার আগে আগে গোস্ত বেগ্গিন বেচগি, এক টুরো গোস্ত বাকি লই, গোস্ত ইন ন বেচি, লাইয়র মধ্যে লই, ইবা যেতে রওনা দি, মুসা আলাইহিস সালাম হদে, ও আব্দুল্লাহ, ইয়া আব্দুল্লাহ, ও আব্দুল্লাহ, ও আল্লাহর বন্দা হোসাই, আঁই উগ্গা মুসাফির ওয়া, আঁত্তুন থাইবার হনো জাগা নাই, আজি রাইত্তান হনো তোঁয়ার বাড়ির মধ্যে থাইত ফাইজ্জুম না? বড় গরি হও। এত্তিয়ার মাইনষে মেহমান আইলে খুশি অইতো। এহন প্রত্যেকর ঘরর ভিতর মেহমান আইলে খুশি অয় দে না গাইল দে দে? উন্না মাতে। খুশি অয় দে না? ও দাদি বড় বড় গুষ্টি, ফুরো গুষ্টি, মরো গুষ্টি আনি আনি আঁরার আত্তাত বেগ্গিনরে গুদ্দে। এইল্লা মাইয়াফুয়া অলে হসালে দে হদে মাইয়াফুয়া আছে না নাই? আত্মীয় আইলে বেত্তুন গুস্সা উডে দে গুদ্দে। হানা বাগাইতে হইলে হষ্ট লাগে, হইজ্য গরে দে জামাইর লই। কিন্তু এত্তে তো মেহমান আইবার লাই মাইনষে তিনজনর হানা চাইরজন গরি গইত্তো, যাতে উগ্গা মেহমান আইলে ভালা গরি হাইত্তারে ফান, ঠিক কিনা? আর এক্কানা হও, হায় হায়। গেইয়্যে, হোসাইর উয়ারে ঘরত যাই, হদে বাজান এক্কা থিয়ো। কিয়া? হোসাইয়ে যাই তালা খুল্লি। তালা খুইল্লে, দুয়ার খুলি দিয়ে, ঘরত্তুন গন্ধ, ফেহানা, ফেশাবর গন্ধ। ইবা হদ্দে কিরে, এইল্লা এক্কা গন্ধ। অপেক্ষা গরের, দুয়ার দ্বার খুলি গন্ধ এক্কানা হইম্মি, ঘরর ভিতর ঢুকই, এক কিনাত বই, হোসাই ওই গোস্তর টুরা যিবা লইগিয়ে, ইনরে গুন্নি গুন্নি গরি কুড়িয়েরে, সুন্দর গরি, বেশি মরিচ ন দে, বেশি মসল্লা ন দে, এনে লসাইয়া গরি রাঁধি, ঠান্ডা গইত্তো দি, আরেক রুমত ঢুকি, আড্ডি আর চামড়া মিশাইয়া, সারা শরীলত ফেহানা ফেশাব ভরি লই, অশিক্ষক মাইয়াফুয়া, হতা হইত ন ফারে, প্যারালাইসিস ওয়ালা, এইল্লা উগ্গা অশিক্ষা মাইয়াফুয়া ফরি লই, এই হোসাই ওই ফালঙত যাই, অশিক্ষা মাইয়াফুয়া ইবারে, আঁরার মা যেইল্লে, ও ফুতাই, আঁরারে চাচা হুলত ললি, ফেশাব গরি দিলি, চাচা দি ফেলাইয়্যি, চাচির হুলত ফেহানা গইল্লি, দি ফেলাইয়্যি, কিন্তু মার হুলত ফইত্যদিন ফেহানা গইল্লিও, একবারর লাই ফেলাই ন দে দে, ইবার নাম মা। এই হোসাইয়া মার ডইক্যা গরি হুলত লই, নিজর আতে আতে ফেহানা সাফ গরি, হসুর ফাল্লায়, ভালা গরি ফরিষ্কার গোসল গরায়, ইবারে হুলত বোয়ায়, গুরা গুরা ফুয়া অলে হানা হাইতো ন চাইলে, মা বাফে বাইল দি দি হানা হাবায়। এইল্লা হোসাই বোয়ায়, গোস্তগিন হানা বিয়াগ্গিন হাবায়, মুখখান মুছি দি, ফালঙত যেত্তে শুয়াই দিতো গিয়্যি, এই অশিক্ষা মাইয়াফুয়া ইবা, গুন্নি গুন্নি অশিক্ষা আত দুনুয়ান তুলি দোয়া গরের, কি হর, মুসা নবী ন বুঝে। মুসা নবী ডাক দি, হোসাই রে, এই আব্দুল্লাহ, এতক্ষণ হার ফেহানা সাফ গইজ্জো দে, হার সেবা গইজ্জো দে? হোসাই হাঁদি দি, হুজুর, ইবা দুনিয়ার হনো মাইয়াফুয়া ন, বেগানা হনো মাইয়াফুয়া ন, ইবা আঁর জনম দুখিনী মা। হুজুর, আঁর মার ডইক্যা সুন্দরী মাইয়াফুয়া এই সমাজর ভিতর ন আছিল। আঁর মা বেশি সুন্দরী, আঁর বাফও বেশি ফইসাওয়ালা, আঁর বাফে আঁর মারে বিয়া গরি বড় সুন্দর সংসার। আঁই আঁর মার ফেডত আইস্যি, আঁই দুনিয়াত আইয়নর এক হাওলা 2.5 বছর, আর এক হাওলা 4 বছর বয়সত আঁর বাফ মরি গেইয়্যে, আঁই এতিম অই গেই, আঁর মা বিধবা অই গেইয়্যে। আঁর মা এত সুন্দর দে, হাজার হাজার মাইনষে আঁর মারে বিয়ার প্রস্তাব দিয়ে, আঁর মা বিয়া ন গরে। আঁই ফুতর মিক্কা চাই, হুজুর, আঁই যেত্তে বড় অই, 12, 13, 14 বছর অয়, আতিকে আঁর মাত্তুন এমন রোগ অইয়্যে দে, যেই রোগর হারনে আঁর মা গুজ অই গেইয়্যে, আত ফা প্যারালাইসিস অই গেইয়্যে, জবান বন্ধ অই গেইয়্যে। হুজুর, আঁর মাত্তুন আঁই ছাড়া কেউ নাই, আঁত্তুন আঁর মা ছাড়া কেউ নাই। হুজুর রে, আঁই সকাল বেলা ঘরত্তুন বাইর অইতে আঁর মারে আঁই হানাফিনা হাবাই পরিষ্কার গরি রাহি যাইগই, আবার সন্ধ্যাবেলায় আঁই পরিষ্কার গরিয়েরে আঁর মার লই তাহি। ও কসাই, কসাই রে, তোঁয়ার মা, তুঁই উগ্গা বিয়া গরি ন ফারো না? হুজুর, সংসার সুন্দর হয় রমণীর গুণে। হুজুর, আঁই উগ্গা মাইয়াফোয়া বিয়া গইল্লাম, আঁর মা তো হইত ন ফারে, হতা হইত ন জানে, আঁই তো বাজারত তাকি, আঁর মারে যুদি আঁর বউয়ে হষ্ট দে, আঁর মা যুদি একবার বদদোয়া গরি দে, আঁর জীবন তো শেষ। হুজুর রে, আঁর মার লাই আঁই যথেষ্ট, আঁর লাই আঁর মা যথেষ্ট। আঁই নিয়ত গইজ্জি দে, যতদিন আছি আঁর মার খেদমত গরিগুম। ও কসাই, তোঁয়ার মারে হানাফিনা হাবাই শুয়াই দিবার সময় আত তুলি কি হইয়্যে এক্কানা হঅ না। হুজুর, আঁর মা আল্লার হাছে হদ্দে, আল্লাহ, আঁই মা রাজি অই গেই, আঁই মা খুশি অই গেই, আঁর কইলজার টুরা ফোয়ার উদ্দি আঁই রাজি অই গেই। আল্লাহ, আঁই মা দোয়া গরির দে, আঁর ফুত্তরে মুসা নবীর উয়ারে জান্নাতর সাথী বানাই দঅ। নারে তাকবীর, নারে রিসালাত, নারে গাউসিয়া, জশ্নে ঈদে মিলাদুন নবী। আল্লাহ, আঁর ফোয়ারে মুসা নবীর উয়ারে জান্নাতর সাথী বানাই দঅ। মুসা নবী হদ্দে, ও কসাই, মুসা নবীরে তুঁই হনদিন দেইক্কো না? হদ্দে ন দেহি। ও ফুত, তোঁয়ার মা যেই নবীর উয়ারে জান্নাতত দিবাল্লাই দোয়া গইজ্জে, ইবা আঁই মুসা নবী। বড় গরি হঅ। এতাল্লাই নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ জান্নাত, মা বাপ জাহান্নাম। মা বাবার খেদমত গইল্লে জান্নাত, মা বাফর লয় বেয়াদফি গইল্লে জাহান্নাম। এই রাস্তাঘাটে ফোয়াজুন গাড়ির তলে ফড়ি, ট্রাকর তলে ঢুকি, R15 লই, পালসার লই গড়গড়াই মরের। ইতিহাস খুলি চঅ, আঁডি আঁডি ফুছল্লো, ইতারা ঘরত্তুন বাইর অইতে মা বাফরে হই বাইর ন অন। যে সমস্ত ফোয়া ঘরত্তুন বাইর অইতে মা বাফরে হই বাইর অইবা, তোঁয়ার জিম্মা খোদার কুদরতর হাতত। বড় গরি হঅ। আল্লাহ আজির মাহফিল কবুল গরক, এই এন্তেজাম কবুল গরক, এই আয়োজনান কবুল গরক। আঁর ভাইজান আল্লামা হাসান রেজা কাদেরী, ইবা আইবার আগ পর্যন্ত অনরা খতিব সাব কেবলা, ইবা প্রাঞ্জল ভাষায় আলোচনা গরিবো। যারা এহনো আইন ন ফারো, চলি আইয়ো। আলোচনা, পুরজোশ আলোচনা চলিবো। আল্লাহ কিয়ামত তক এই মাহফিল্লান জারি রাইবাল্লাই তৌফিক দঅ। আঁই এনে যেদ্দুর ফাইজ্জি, কোরআনুল করিমর আয়াত ফইজ্জিলাম, ওয়া যাক্কিরহুম বিআইয়ামিল্লাহ। এক ফোঁটা গরি আলোচনা ঢুক্কি দি মাত্র। ইয়ান তো আটলান্টিক মহাসাগর, শেষ নাই, কিনারা নাই। আল্লাহর স্পেশাল দিনসমূহরে স্মরণ গরো। তে আঁর গাউছে পাকর আইয়ুন্নান এবং পর্দা, ইয়ান খোদার পক্ষত্তুন স্পেশাল দিন। এতাল্লাই যারা মুমিন, ইতারা গাউছে পাকর স্মরণ গরে, বড় গরি হঅ। আর এক্কান আয়াত ফইজ্জি দি, ওয়া মান ইউআজ্জিম শাআইরাল্লাহ ফাইন্নাহা মিন তাকওয়াল কুলুব। ইতমিনানে কলবল্লাই আল্লাহর যেতাক্কিন নিদর্শন আছে, সম্মান গরো। তো আল্লাহর ওলি অলর ইজ্জত ও আজমত, আঁর গাউছে পাক, ইবা আল্লাহর এক্কান নিদর্শন, বড় গরি হঅ। আর এক্কান আয়াতর আলোচনা এক্কানা গরি গইজ্জি, ইনশাআল্লাহ। আল্লাহ অনরা বেগ্গুনরে আকাইদা আহলে সুন্নতর উদ্দি দায়েম আর কায়েম তাহি, সুন্নিয়তর পক্ষে হতা হইবাল্লাই, সুন্নি অলরে 72 ফেরকার বিরুদ্ধে এক সঙ্গে থাইবাল্লাই আল্লাহ কবুল গরক। আর এক্কানা হঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.